各位早晨，我係黃永琪。尋日年初四係農曆新年長假最後一日，入境處預計係入境高峰，全日有超過110萬人次出入境，咁當中60%係入境。而由年30去到年初3，有超過340萬人次出入境，回復至疫情前水平。不過出境人數多咗1成，入境就大跌2成。喺廣深港高鐵西九龍站，朝早已經人頭湧湧。唔少市民一家大細返香港，肇慶七星岩，心情都好嘅，玩得開心，聽日都好有心情返工。陽朔係第一次去嘅，風景好好啊！嗰度桂林山水甲天下啊嘛，多人到係即係成個 trip 係個用嘅時間係好長咯 ，commute 嘅時間，即係交通嘅時間非常之長咯，係啊，咁就太多人啦，係啊。買飛嗰啲就順利嘅，非常之順利嘅。你有 trip.com 啊，有晒其他嘢啊。香港打工仔嘅假期就結束，內地居民仲有4日假。有內地旅客拜完年之後，選擇嚟香港深度遊。打算去先在中西區玩一玩吧，在旺角、油麻地，還有可能去深水埗逛一逛。聽說有很多小店，看看那個維多利亞港的景色。對，成都，然後到深圳來玩，然後順便到香港來玩一圈，回深圳，然後再回成都。對，會不會太趕了？這個可能有一點點，但是那個過來體驗一下吧，體驗一下香港這邊的過年的氛圍吧。根據入境處數字，年30去到年初3，多達194萬人次出境，入境就有148萬人次。年初3就係出入境嘅高峰。單睇各個陸路口岸，今年嘅出入境人數比起2018年顯著上升。同2019年相比，當年入境比出境嘅多，但今年就相反，出境嘅比起入境多超過20萬人次。出境人數比起2019年多咗1成，入境就大跌2成。無線電視記者劉俊玉報道。港珠澳大橋成為2個鐵路管制站之外最多人出入境嘅口岸。港車北上喺年初3亦都創實施以嚟嘅新高，多達8000架次。喺港珠澳大橋珠海口岸最後一日紅日，當局呼籲市民避開繁忙時間，提早返香港。傍晚管制站入邊唔太多人排隊，過關流程暢順，大約10分鐘內完成。金巴站亦都未見有長嘅人龍。係啊，因為我係康下呢邊啊嘛，康下係珠海，咁我成日都翻嚟咯，好暢順啊！肯定係比羅湖啊、深圳灣啊嗰啲快好多。我選擇搭呢個都唔坐船咯，因為太方便。我覺得算多人啦，比起平時應該多咗成2-3倍到咯。就會耐咗成倍時間到咯，係啦，因為佢攔住咗啊，係多人少少咯，咁都 OK 嘅其實。金巴營運商今日班次疏導乘客喺珠海嘅總站呢一度，每隔5分鐘就上滿一班開出。農曆年期間，港珠澳大橋使用量迎來新高。珠海邊檢總站數據顯示，港珠澳大橋口岸喺年初3嘅客流量達到13萬人次，創開通5年幾以嚟新高。另外有超過8000架次香港單牌車入境，亦係港車北上實施以嚟最多。香港汽車會相信係因為放寬咗春節期間嘅規限，要3日前呢就要 book 定你嘅時間嘅。咁但係咧響春節前即係話假期前咧，佢哋已經開放咗咧，就1日可以啦。好多時因為3日內咧發生嘅事咧，好多時都唔知嘅，或者可能係唔舒服啊，或者係緊急有事咧，變咗佢就要取消嘅。如果你唔取消嘅時間咧，佢就會有一個即係呢個罰則嘅。而根據本港入境處數字，初1至初3一共有40萬人次經港珠澳大橋出入境，其中出境有近24萬。相比起其他陸路口岸，除咗2個鐵路接駁嘅管制站之外，已經成為最多人出入境嘅口岸。無線電視記者陳卓康喺珠海報道。今個月26號開始，港人匯款去到大灣區自己同名嘅銀行戶口買樓，唔會再有每日匯款上限。有學者估計，部分港人會轉到內地置業，對本港細價樓市場影響較大。羅盈韻4年前喺中山買咗一個樓花單位，樓價大約140萬元人民幣，但港人匯款到內地，每日上限只有8萬蚊人民幣。
代理於是安排咗一個內地私人戶口，俾佢分3次將全數嘅樓價存入。我對於呢個戶口係啲即係佢嘅背景啊，嗰個收帳人係邊個啊？咁其實我一概唔了解咯。咁所以我入款嗰時候都有啲擔心嘅，即係跟住會唔會話我打第一筆嘅話就走咗人咧，或者係我根本過唔到入去啊，或者係啲錢會俾人凍結咧咁。金管局最新公佈，同人民銀行推出新指引，港澳居民匯款到大灣區內自己同名銀行戶口買樓，唔會再受每日匯款上限限制。有港人話一直有興趣喺內地置業，但過往因為匯款限制未有行動，取消匯款上限令佢哋重新計劃買內地樓。呢個就梗係好大嘅方便嚟啦，嚇！因為如果你話以前有限額嘅，咁可能要逐啲去將啲錢匯過去大陸嗰邊嘅個人戶口嗰度，budget係大概係200萬以內咁樣咯。如果200萬以內做到80%按揭，咁可能都係講緊幾十萬就已經可以搞得掂。有學者認為，未來如果多咗人轉買內地樓，對香港細單位住宅市場影響較大，認為要減少衝擊，政府應該增加推地。調翻轉頭嚟講咧，就話亦都可能有大灣區城市嘅市民咧嚟香港住。如果你嗰個供應夠多嘅話咧，即係咁變咗個市民個選擇會多啲啦。部分可能都會喺香港睇翻佢哋心目中要嘅樓。佢相信，即使部分購買力外流，市場亦都無需過分擔心整體樓價會大跌。無線電視記者陳金寶報導。經濟日報社評：內地今年觀光出行大盛，景點普遍開門紅，澳門亦都乘勢而起，初3客量仲一舉趕過本港。知己知彼，百戰不殆。咁當前全球旅遊競爭越見激烈，本港旅發局唔單止要及早重新公布離港旅客調查，亦都要加快整合資訊，或者係參考外地旅遊單位發表臨時入住率、消費推算等等嘅資訊，以免唔同業界要憑印象評論。出現個別商號自稱新春生意大好，又有同行警告快要連環關店嘅矛盾。商報社評：一國兩制下嘅香港具備中西文化薈萃，同埋高度國際化嘅優勢同特色。儘管香港喺吸引遊客方面具有明顯嘅優勢，但仍然有進一步釋放旅遊潛力嘅空間。特別係隨住大灣區1小時生活圈形成，唔少內地客睇完花車或者煙花就選擇北返。應該點樣吸引佢哋留港過夜？過往業界喺全港多處增設打卡熱點，雖然有一定嘅作用，但並唔足夠。可以考慮從淺入手，包括向長途內地客提供交通津貼，推出酒店住宿優惠券等等，鼓勵佢哋多留幾天。希望當局同業界積極度橋，留客多住幾日。最後1、2日風勢較大嘅信任。我咧有機會推動內地同埋香港交易所舉行農曆新年首個交易日開市儀式。香港金融市場由一個區域性嘅市場，一步一步演變為一個國際金融中心。由香港公司上市到引領 H 股上市，再發展到今日仍然係不斷擴容嘅互聯互通機制。由股票交易為主，擴展到衍生產品、FIC、大宗商品，甚至係近年興起嘅碳交易、綠色金融。香港交易所亦都係憑着背靠祖國、立足香港嘅基礎上咧，走向世界舞台，推出咗好多國際性嘅產品，同埋開設咗多個海外嘅辦事處。呢啲成績都係有賴各位一齊努力所建立嘅，我好榮幸能夠同大家共事咗咁多年。最後，我恭祝各位新年進步，龍馬精神，心想事成，身體健康。多謝。Thank you for joining us today at HKEX Connect Hall for the Chinese New Year Market Open Ceremony. I'm honored to have served as HKEX Chairman for the last 6 years and have worked alongside many of you throughout my career. Thank you once again for all your support
and wish you a prosperous and healthy Year of the Dragon. Thank you. 多謝主席。現在有請香港特別行政區政府財政司司長陳茂波先生上台致辭。尊敬的尹中華副主任、李永勝署理特派員、Laura Kucho， 各位嘉賓、各位朋友，早晨！早晨，早晨！今日咧係大年初五，喺呢度咧祝大家新嘅一年龍圖大展、龍運當頭、生意興隆、家肥屋潤。港股喺新一年迎來新嘅氣象，龍精虎猛、龍馬精神。最緊要咧係恭喜大家財源廣進。今年係龍年，好多人咧總覺得咧喺12生肖之中咧，龍年係比較特別嘅。喺呢一年咧，都通常出世嘅 BB 都會多啲。好多人諗住趕住生翻個龍 B， 股市咧或者咧都有少少龍年效應喎。點解咁講咧？喺過去4次龍年，港股咧都有回報嘅。最醒神咧係2012年，當時咧全球嘅主要央行放寬貨幣政策，有利投資嘅情緒。嗰個龍年咧，恒生指數全年咧累計係升咗15%。今年嘅龍年或者都有一啲共通嘅因素，市場普遍認為歐美嘅息口咧已經見頂啦，並且稍後會逐步回落。加上內地嘅經濟穩中向好，呢啲都對投資嘅情緒同埋資產市場咧帶嚟正面嘅氣氛。另外，今年咧係甲辰年，甲屬木，喺天干五行之中嘅顏色咧係綠色。呢個甲辰龍可以話係綠色嘅龍，綠色發展係大趨勢，潛藏住無限嘅商機。我哋發展嘅目標之一，就係要將香港建構為世界嘅綠色科技同埋綠色金融中心。喺呢度預告一下，喺今個月月底，本港將會舉行歷嚟首個嘅綠色週，將綠色科技同埋綠色金融生態圈裏面嘅唔同嘅機構同埋投資者帶到嚟香港。到時香港連接國際資金、項目、企業同埋內地相關嘅投資者、資金同埋企業嗰個作用更加會突顯。正如 Laura 所講，舊年呢，因為種種嘅內外因素，本港嘅股票市場係受壓，但係喺個別嘅板塊，我哋仍然係取得唔錯嘅成績嘅。例如交易所買賣基金，舊年平均每日嘅成交額就較2022年呢上升咗20%，總交易額呢係超過28,000億元，創咗歷史新高。證券化衍生產品嘅總成交金額呢，喺全球排名呢亦都係第一。喺呢啲環節，我祝賀交易所百尺竿頭更進一步。舊年全球最大亞洲首隻沙特嘅 ETF 喺香港掛牌，我哋期望跟住落嚟就係香港嘅股票 ETF 喺沙特嘅市場掛牌，加速推動搭建更多層次、更多方向嘅香港同埋中東嘅產品互通同埋資金互動。當然，我哋需要繼續擴大同埋深化同內地市場嘅互聯互通，讓到本港嘅市場深度更加深、闊度更加廣。喺國家嘅支持之下，互聯互通喺過去一年取得咗多項嘅進展，
例如擴大咗北向通同埋南向通嘅範圍。我哋亦都會積極喺南向通上邊加入人民幣交易櫃台，以及將更加多嘅國際公司納入南向通。經歷過去幾年嘅轉折，香港正值新嘅發展階段。今年嘅基調係穩中求進。當然，我希望可以穩步快進。的確，外圍大環境存在唔少挑戰，但係同時呢，我哋亦都有唔少嘅機遇。地緣政局以至全球供應鏈嘅佈局，呢啲變化，讓到唔少內地同埋海外嘅企業都感到有迫切嘅需要開拓亞洲市場，同埋喺亞洲設置區域或者地區嘅總部。呢個新嘅形勢，讓到香港超級聯繫人嘅角色會有新嘅發展。種種因素都令到我哋對龍年有審慎嘅樂觀嘅預期。最緊要同大家一齊諗多啲計，多啲創新，多啲探索，未來一定會揾到好嘅發展嘅機遇。呢幾日農曆新年假期，大家都可能睇到有唔少精彩嘅節目，由花車巡遊、煙花匯演到琴日嘅賀歲杯，讓我哋呢個農曆年嘅假期有更加濃厚同埋開心嘅節慶氣氛。今日係龍年嘅第一個交易日，亦都係西方人嘅情人節。為咗為我哋長週末假期翻嚟第一日開工，增添咗一啲浪漫嘅情懷。祝大家喺新嘅一年投資得心應手，財源廣進，笑口常開，好運常來，恭喜發財！好多謝司長。喺呢度我都想借呢個機會多謝 Laura 同埋 Kucho 喺過去6年，阿 Laura 領導交易所做咗大量嘅工作，做咗出色嘅貢獻，我衷心感謝，並且期待同新嘅領導層繼續緊密合作，將我哋香港國際金融中心嘅地位不斷創高峰。多謝大家。多謝司長。Now, I would like to invite our Chief Executive Officer, Mr. Nicholas Agustin, to the stage for his New Year messages. Kucho, you have the floor. Financial Secretary, Director Yin, distinguished guests, ladies and gentlemen, Happy New Year of the Dragon, Kung Hei Fa Choi. Welcome to Connect Hall as we celebrate the first trading day of the Lunar New Year. The previous year has not been an easy one for Hong Kong's financial community, but Hong Kong is defined by its resiliency and adaptability. This goes doubly so for its financial community, with HKEX at its core. For HKEX, 2023 was marked by three things: a challenging macroeconomic and geopolitical backdrop, strong results, and important strategic delivery. Despite the complexities of the wider environment, our markets continue to demonstrate resilience. In particular, our diversification strategies paying off with derivatives, fixed income, and ETF trading volumes, all of them reaching record highs. We enhanced the connectivity we provide between China and the world. There was the launch of Swap Connect, the inclusion of international companies in Southbound Stock Connect, the inclusion of additional eligible stocks in Northbound Stock Connect, and we implemented groundbreaking advances for Hong Kong's capital markets, such as the introduction of Chapter 18C, the launch of FINI and HKEX signups, and more. At the same time, we have expanded our presence to North America and Europe
and forge strategic partnerships with exchange groups in the Middle East and in Southeast Asia. Working with our partners in Hong Kong, the mainland, and beyond, we have made enhancements that will position HKEX for success for decades to come. Looking ahead, the macro environment continues to be a complex arena in which to operate. But in this arena, there are also medium and long-term opportunities to be captured. Opportunities presented by a changing map of global economic growth and power, by the increasing relevance of Asia, by the ongoing release of mainland China's domestic savings pool, by the estimated $4 trillion of annual investments needed for the net zero transition, and by the potential of new advances in technology and innovation. And at the end of the confluence of East and West, HKEX is at the heart of this arena, navigating the near-term challenges, enhancing market vibrancy, building future-ready technology and operations, exploring new and adjacent businesses, positioning, building, strategizing to create a marketplace that can capture the medium and long-term opportunities. In the coming year, as I pass the mantle of CEO to my colleague, Bonnie Chan, I am confident that HKEX will continue to steer its markets and Hong Kong towards those opportunities. And on that note, I would like to thank the resilient and dynamic financial community of this incredible city for their support of HKEX in the last year. The policymakers, regulators in Hong Kong and in the mainland, all of our customers, partners, market participants, and other stakeholders, and especially to all my HKEX colleagues. None of our success would have been possible without your support, commitment, and passion. So thank you everyone for joining us today. May you all enjoy health and prosperity in the new year of the Dragon. Thank you very much. Thank you, Gucho.今日係龍年第一擊啊！嚇咁頭先見到嗰個開市儀式好熱鬧啦。喂，不過港股講真係麻麻地啫喎。咁啊，剛才咧就係紅盤低開咧167點，後尾咧好快啊跌幅擴大去到超過200點㗎啦。咁落到15400水平咧，大概一個星期低位啦咁樣。咁當然我哋都穿晒所有平均線㗎啦，距離最近嘅10天、20天線咧都爭幾百點啊！嗱，最新15480點，剛才咧最低嘅時候咧就15456啊，即係而家繼續咧都係低台附近，最新跌緊266點嘅。咁啊，其實咧就咩原因咧咁樣？如果大家琴晚有睇過美股咧，因為美國個通脹數據高過預期啊嘛，咁啊通脹高啊點樣咧？咁大家對於美國減息嘅憧憬係降溫。咁啊，琴晚美股跌得多喎，咁啊道指一度跌成超過700點，咁啊最終收市道指都跌超過500點嘅嚇，咁啊減息憧憬降溫，個市又回吐，咁亦都係咧港股要跟隨。目前成交咧去到咧82億幾，今朝早咧低開咧有隻匯豐啦，加埋隻領展啦，低開2%，新地啦加埋隻藥明生物咧創超過3年低位。好啦，呢個時候咧我睇睇咧嗰個期貨嘅情況，大家自己望啦，即係想補充下咧龍年嘅數據喎。其實本來龍年幾好嘅喎。喺過去4次嘅龍年咧，恆指第一日咧都紅盤高收啊！而家唔使驚住，因為而家紅盤低開啫嘛。咁如果陣間咧收市升翻嘅話咧，就應翻呢個好嘅傳統啦。但係得唔得咧，當然要觀望啦。目前期指成交去到咧17000幾張。好啦，睇埋咧嗰個活躍港股最新情況啦。咁啊個騰訊跌2個4，友邦跌個2啊，咁跌幅多啲啦，1.9%。阿里巴巴跌2毫半，安踏體育咧跌2毫子。剛才高開啊，咁第二日咧就倒跌咗。恆指嘅牛證咧最新跌緊36%。睇好啊嘛嚇，咁啊睇好個工具咧個市跌咧，咁啊自不然受壓。調翻轉熊仔咧就睇淡嘅喎，俾佢睇啱咗啦，個價格升6%。咁啊另一隻牛證上榜啊跌緊3%啦，美團第8位啊跌8毫半子，平保跌超過3%，啊得翻31個8。恒生中國企業跟國企指數下跌，跌幅超過1%。好
好啦，咁啊就新經濟股開出嚟麻麻地啦，恒生科指咧跌緊56點嘅。咁啊要睇下具體跌乜嘢喎，係咪啊？咁啊新經濟股咧，熒光幕見到啦。咁啊開始出嚟咧，而家大概都10分鐘到啦咁樣。咁啊騰訊啦、京東啦、網易啦，跌幅超過1%。咁啊快手啊跌得多啲喎。咁啊近排由低位40蚊樓下彈上嚟嘅。咁啊最新回吐翻咧就接近3%，去翻41.3。其實琴晚咧嗰個 ADR 啊，啲科網新經濟股咧外圍啊就普遍都 OK 嘅嚇，即係高過假期前咧港股嘅收市價。但係今朝開出嚟咧冇辦法啦。咁啊基本上咧都係普遍下跌嘅。好啦，望啲新能源車啦，有數據啊嚇，當然睇下股價先都得。理想汽車同埋蔚來咧最新係跌咗超過2%，咁啊成版咧得隻小鵬咧企穩到嘅啫。咁啊數據係乜嘢咧？嚟自摩根大通報告啊，話1月份咧全球電動車同埋插電式嘅混能車咧，咁賣唔賣得咧咁樣？銷量咧就接近90萬輛，按年升，但係按月跌嘅。按年比較咧係多咗咧，銷量多咗接近2%，但係按月比較，即係1月份咧比舊年12月份咧係跌咗挨近30%喎，咁樣。咁即係數據參差啦。咁啊暫時成版裏邊咧就多數都跌啦。好啦，咁啊睇啲航運類股份啊。咁啊外圍咧航運都係大家好關心嗰個紅海危機啦咁樣。咁啊就航運嘅龍頭馬士基咧近排講一樣嘢喎，佢話咧簡單嚟講，紅海嗰個問題咧對個業績幫助根本唔大嘅。咁啊暫時咧見到東方海外都係一齊做集裝箱啦，股價偏軟跌3毫子。咁啊海豐同埋中遠海控好啲啊，兩隻一升，特別海豐國際走亞太區航線為主喎嚇，佢應該就唔受惠於個紅海危機喎嚇。咁暫時股價咧反為升得最好啦，升咗咧超過4%。內房股又要望一望啦，咁啊近排消息都係講嗰個白名單啦，即係有啲內房股嘅地產項目咧入咗白名單之後咧，銀行就會借錢俾佢咁樣啦。咁啊建行咧就話咧，去到1月底啊，收到第一批白名單，到而家咧就批咗接近100個項目㗎啦。咁啊就批咗等待發放資金嘅就200幾億人民幣。不過內房股有冇估計有冇幫助咧？大家見到晒啦，龍湖咧跌緊超過4%。好啦，咁啊，最後睇下啲焦點股咧，就係有關於 MSCI 咧，咁啊好多基金啊跟呢個指數噶嘛，咁啊又有變動喎，季度檢討結果咁啊點樣變動法咧？話剔走咗成66隻股票，加咗一隻巨子生物啫。咁啊途中咧有啲都係有涉及變動嘅，譬如剔咗乜嘢咧？剔咗隻百威亞太啦，俾人剔走呢個股價跌3%。新世界發展同埋信義玻璃咧就冇加入嘅新股票啊，冇加入到指數嘅，咁啊股價都要受壓，兩隻跌幅咧都係超過3%。時間差唔多啦，我轉頭再見。大家好，我係周學欣。啱啱過去嘅農曆新年4日假期，樓市二手成交淡靜，10大藍籌屋苑零成交，新盤據報售出9伙，按年減少超過50%。地產代理話，農曆新年睇樓活動減少，加上樓市前景未明，過去4日假期10大藍籌屋苑零成交，係2010年有紀錄以嚟第一次農曆新年長週末錄得零成交。而舊年農曆新年5日嘅假期受通關因素帶動，成交達到20宗。新盤方面，據報4日假期有9宗嘅成交，比舊年20宗成交減少超過50%。當中英皇國際等發展嘅南區壽臣山洋房項目，年初二以4億9800萬賣出1伙，尺價達到74000蚊。年30起有超過60萬人次旅客訪港，旅遊業界認為年初二煙花匯演帶動酒店房嘅入住率，但零售業界就話生意麻麻。農曆新年假期嘅尖沙咀廣東道有唔少內地旅客嚟買嘢，有山東青島旅客年初一已經嚟到香港。手錶啊，或者是奢侈品之類的，因為相對來說香港的價格比較好一些。亦都有湖北旅客嚟香港玩一日，話揾美食先至係重點。很多東西我們在自己的家門口就可以買得到，不需要很遠趕到香港來買了。就這裡沒有什麼特別吸引我一定只能來這裡買的東西了。由年30到年初3，訪港旅客人次累計有63萬幾，當中內地旅客佔近90%。零售業界話只有貴價品生意比較好，其他都係麻麻地，整體更加錄得跌幅。
佢如果喺化妝品或者一啲嘅珠寶首飾嘅話咧，都係喺旅遊區嗰個情況會好啲啦。咁我哋升幅話，大家都係有大約10個10% 度嘅。我諗啲日用品啦，咪麻麻地啦。一啲好似賣眼鏡嘅店鋪話咧，生意都係唔係咁好。如果同翻2019年嘅春節嘅時間咧，最正常嘅情況咧，差唔多跌咗都有成20幾30%。有旅遊業界話，估計呢幾日每日有大約200個內地團訪港，係疫情前同期嘅2/3。初二嘅煙花匯演啦，其實係真係留到客人嘅。初二入港嘅內地嘅旅客啦，係去到18萬嘅，明顯比初一嗰10.2千人咧係多咗近8萬人咯。喺初二嘅夜晚10點幾咧，我都真係冇辦法揾到咧好多酒店我打去問啊，都其實冇酒店房㗎啦。佢希望舉辦更多盛事，吸引旅客過夜。無線電視記者何萬君報導。《東方日報》社論：農曆新年假期期間，本港多區都發現有人視法律如無物，亂放煙花。年初三夜晚11點幾，大埔工業村大盛街一個公眾停車場，有市民違法燃放煙花，只見火光紅紅，大量煙花連珠炮發直射半空。金堂大埔煤氣廠房外嘅停車場燃放煙花，的確睇見牙煙。煤氣公司高度關注事件，已經通報相關執法部門。不管點樣講，有法唔執行就係廢。執法人員若果有法不依、執法不嚴，以至農曆新年期間區區有煙花，處處爆竹聲。今年煙花特別璀璨，遲早爆一鑊大鑊，再嚟後悔就太遲啦。明報社評：以色列總理內塔尼亞胡下令以軍制定喺加沙南部城市拉法展開地面軍事行動嘅計劃。以軍要對呢一個加沙最後嘅避難所展開大規模地面攻擊，當地嘅人道災難勢必進一步加劇。西方國家或因對二戰猶太人遭屠殺嘅同情，或者因為意識形態嘅親近，對以色列行為僅限於口頭譴責，從無實質制止。有此無恐之下，任何兩國方案，以色列都唔會接受。加沙嘅人道災難仲會進一步惡化。好高興今日係龍年嘅第一日開始。各位港交所主席史美倫見記者睇到現場，都睇到我哋好傳統同埋亦都好熱鬧嘅一個舞獅嘅儀式同埋開市。咁咧就希望今年咧係好過舊年。我相信咧有香港人嘅精神同交易所咧同人嘅努力咧，我哋一定會係迎難而上。希望咧我哋係再創新高。Yes. Yes. Obviously, Tencent has been on a downward Right. and that's been impacting the IPO market. How do you find, how is the Tencent, the Hong Kong Exchange, trying to support companies to list in Hong Kong, given how bad the market is right now? Right. We have always welcomed any companies that are eligible to list, to come to our market. And we have a very healthy pipeline. Last year, as you know, we introduced Chapter 18C, which is a special chapter for special tech with a slightly different listing requirement. And I think the situation last year was due to multiple factors, macroeconomic, as well as the development in the Chinese economy was not as fast as expected. So there was a lot of factors, but our fundamentals are strong. The factors that have made Hong Kong great as a financial center hasn't changed. If we look at the rule of law, transparency, very easy and transparent regulatory system, these are all the factors that have attracted global investors to our market. And I think when the macro situation change, the investors will come back, and I'm sure that we will have a more lively market. Hi.
你好，我東發部想問翻，因為其實前日即係前摩根士丹利嗰個亞洲區主席羅奇都即係發表咗一個文章，即係講緊香港係玩完啦。咁其實對於佢入邊嘅言論，即係你哋作為交易所，你點樣睇咧？咁即係雖然你即將退咗，其實香港講緊呢個係咪即係個優勢已經完全唔存在咧？即係其實仲有加上23條就係立法啦，即係商界同其他海外公司，即係有冇對你哋即係有冇啲意見嘅反饋？我諗大家對近期有講話對香港市場嘅悲觀，或者係覺得我哋已經終結咧，呢個咧我係完全唔同意嘅。喺過去嘅20-30年，我哋都時不時有人預測香港嘅市場或者香港經濟已經玩完，而每一次我哋都係證明咗，以我哋嘅實力證明咗香港係有我哋嘅精神，有我哋嘅實力，同埋有我哋嘅韌力。每一次我哋都係翻嚟，喺俾人哋話我哋係去到谷底，我哋係會繼續嘅